연못 속의 개구리. 연못에서 개구리가 개굴개굴 노래를 부르고 있었죠. 그때 아이들이 한때 우르르 연못가로 몰려왔습니다. 얘들아, 우리 연못에 돌 던지기 할까? 맞히기 하면 좋을 텐데 개구리 엉덩이를 맞히자. 재밌겠다. 나부터 한다. 아이들은 개구리를 향해 돌을 던지기 시작했어요. 개구리들은 팔짝팔짝 날아오는 돌멩이를 피해 뛰어다녔습니다. 그러다가 개구리 한 마리가 돌에 맞아 죽었습니다. 얘들아, 할아버지 개구리가 슬피 울며 말했습니다. 제발 그만두렴. 너희들에게는 재미있는 장난일지 모르지만 우리에겐 목숨이 달린 일이란다.